สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ คลิปนี้มาสายจักหน่อยเนาะพี่น้อง คลิปนี้มาสายแน่ มาดามคำนวณก็เห็นอยู่นี่ ประวัติของมาดามคำนวณเป็นมื้อคืนนี่วันที่ 16 เนาะพี่น้อง เป็นมื้อวาน 395 63 ของมาดามเข้าไปตัวหนึ่งอยู่ค่ะ เด่นของเพิ่น สองตัวเข้าหนึ่งตัวค่ะ มาดามคำนวณคนสวยรวยน้ำใจ ของเพิ่นก็ยังบ่ทันหลุดเด้อค่ะ ยังเดินอยู่ ไผจะไปต่อกับมาดามคำนวณมื้อแลงค่ะ มาพิจารณาไปนำกันกับเจ๊ตา มาดามคำนวณคนสวยรวยน้ำใจค่ะ เด่นเพิ่นให้มามื้อแลงนี่ 3 กับ 5 ค่ะ 3 กับ 5 สองตัวสี่หาง 39 31 50 51 เบิ้ล 33 55 สามตัวสามหางค่ะ 350 351 335 เด่นค่ะ เพิ่นให้ 5 รอง 3 เด้อค่ะ เด่น 5 ตัวเดียว เน้นค่ะ สองหาง 50 กับ 51 สามตัวเน้นหางหนึ่งค่ะ เน้นหางเดียว 350 ไผจะต่อกับมาดามคำนวณค่ะ แคปหน้าจอกับคนสวยรวยน้ำใจ คลิปนี้จะมีอยู่ห้าเซียนดังคือเก่าค่ะ ห้าเซียนดัง มาดามคำนวณ มาดามคำนวณ บ่าวไทบ้าน ดาดาพารวย ลุงทรง แล้วก็ อ.ปอยเปตค่ะ ห้าเซียนดังเด้อพี่น้อง ไล่ชื่ออ่านชื่อไปแล้ว เซียนใดอยู่ในใจแน่ ก็เตรียมแคปหน้าจอไว้ต่อเนาะค่ะ เตรียมแคปหน้าจอไว้ต่อไปกับเพิ่นมื้อแลง เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะ ไปต่อค่ะ กราบขอบบุญขอบคุณมาดามคำนวณหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องด้วยดีเสมอมาเนาะค่ะ กราบขอบบุญขอบคุณทุกเซียนเนาะค่ะ ทุกเซียน แล้วก็ขาดบ่ได้คือเอฟซีผู้เข้ามากดไลค์กดแชร์คอมเมนต์ แล้วก็เข้ามาเป็นกำลังแรงใจให้ในช่องน้อยๆ ของเจ๊ตาเนาะค่ะ บ่าวไทบ้านค่ะ ของบ่าวไทบ้านก็หลุดไป เข้าเด่นสองตัวค่ะ เข้าเลขเด่น 6 กับ 9 สองตัวหลุดหนึ่งตัว บ่มาเนาะ เจ๊ตาเป็นกำลังใจให้คือเก่าค่ะ บ่าวไทบ้าน มาตามต่อวันที่ 17 ค่ะ เป็นมื้อแลง เอฟซีบ่าวไทบ้านไผจะตามต่อมา เตรียมแคปหน้าจอเนาะค่ะ 2 ทุ่มครึ่งลาวพัฒนาออก บ่าวไทบ้านค่ะ เพิ่นให้มาเด่น 8 กับ 9 สองตัวค่ะ หกหาง สองตัวหกหาง 81 91 82 92 84 94 ค่ะ กัน 41 กัน 41 กับ 42 ค่ะ เบิ้ล 88 กับ 99 เลขเด่นค่ะ 8 กับ 9 กับ 0 กับ 1 กับ 2 เด่นนี่ท่อกันเด้อค่ะ 8 กับ 9 เน้น 82 กับ 92 ค่ะ ไผจะตามต่อกับบ่าวไทบ้านแคปหน้าจอค่ะ แคปไว้ลุ้นมื้อแลงเนาะ แนวทางของลาวพัฒนาค่ะ บ่าวไทบ้าน เอาแคปหน้าจอค่ะ แคปหน้าจอไว้ลุ้นมื้อแลง ลุ้นมื้อแลงลาวพัฒนาจันทร์ถึงศุกร์เนาะ มื้อนี้วันศุกร์ จะพ้อกันใหม่กับวันจันทร์เนาะค่ะพี่น้อง พักอยู่สองมื้อเนาะ พักอยู่เสาร์อาทิตย์ค่ะ กราบขอบบุญขอบคุณบ่าวไทบ้านหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ บ่าวไทบ้าน ดาดาพารวยคนสวยในช่องมาแล้วค่ะ คนสวยในช่อง ดาดาพารวย ของเพิ่นเข้าไปสาม สามบนสามล่างเด้อค่ะ ดาดาพารวย สองตัวก็มาหนึ่งตัวอยู่เนาะ บ่หลุดค่ะ หลุดยาก ดาดาพารวย สองงวดก็เข้ามาสองงวดค่ะ เด่นของเพิ่น แต่ก็ขอโทษขออภัย สองตัวเพิ่นจับคู่บ่มาเนาะ จับคู่บ่เข้าค่ะ ของดาดาพารวยคนสวยในช่อง เฮามาตามต่อไปใหม่มื้อแลง ลาวพัฒนา ดาดาให้มา 0 กับ 1 ค่ะ สองตัวสี่หาง 01 10 ค่ะ 7887 สามตัว 701 สี่ตัวค่ะ 870 แล้วก็ 1 เด่นเพิ่นท่อกันค่ะ 0 กับ 1 เน้น 01 กับ 78 ค่ะ สามตัวก็หนึ่งหางเนาะ สี่ตัวก็หนึ่งหางค่ะ เด่น เพิ่นให้มาสองหางแล้วพี่น้อง เพิ่นกลับมาให้พร้อม ดาดาพารวย แนวทางของเพิ่นเป็นจั่งซี้เนาะ มาตลอดเนาะค่ะ สองหางน้อยๆ แข็งๆ เน้นๆ เจาะๆ เนาะค่ะ ของดาดาพารวยคนสวยในช่อง เอาไปต่อค่ะ กราบขอบบุญขอบคุณดาดาพารวยหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาด้วยดีเสมอมา เอามาไปต่อกับลุงทรง ของลุงทรงค่ะ ลาวพัฒนาเมื่อคืนนี้ออก 395 63 ล่างเนาะ ของเพิ่นก็หลุดไปค่ะ บ่เข้าบ่เดินของลุงทรง กราบขอโทษขออภัยเอฟซีลุงทรงนำเนาะค่ะ ที่แนวทางเพิ่นบ่เดินบ่เข้าเนาะ กราบขอโทษขออภัยแทนเพิ่นหลายๆ เอามาไปต่อมื้อแลงค่ะ ไปต่อมื้อแลง ไปต่อมื้อแลงกับลุงทรง เด่นค่ะ เพิ่นให้มา 6 กับ 3 บนกับล่าง สองตัวหกหางค่ะ 36 03 76 73 06 63 ค่ะ เบิ้ล 66 กับ 33 สามตัวก็สามหาง 136 603 176 เด่น 63 บนล่างท่อกันค่ะ เพิ่นเน้นสี่หาง 36 กับ 76 03 แล้วก็ 73 ที่เพิ่นวงกลมเนาะพี่น้อง คือตัวเน้นของเพิ่นเนาะ ของลุงทรง วงกลมให้สี่หาง สามตัวค่ะ วงกลมให้หมด 136 603 176 ค่ะ ไผจะต่อกับลุงทรงแคปหน้าจอค่ะ แคปหน้าจอไว้ไปต่อกันใหม่เนาะ ลุงทรงค่ะ กราบขอบบุญขอบคุณลุงทรงหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงเด้อค่ะ บ่มีแนวทางก็บ่มีช่องเนาะพี่น้อง บ่มีเอฟซีเข้ามารับชมรับฟังเป็นกำลังแรงใจให้ บ่มีผู้มาติดตามก็บ่มีช่องคือกัน กราบขอบบุญขอบคุณทุกท่านเนาะค่ะ บ่ว่าจะเป็นเอฟซีใหม่ เอฟซีเก่าเนาะ ที่เข้ามาติดตามรับชมรับฟัง เข้ามาเป็นกำลังแรงใจให้เจ๊ตา เอาแคปหน้าจอลุงทรงแล้วไปต่อค่ะ ไปต่อ สุดท้ายท้ายสุด อ.ปอยเปตเด้อค่ะพี่น้อง อ.ปอยเปต หางเดียวเป็นของมื้อคืนนี่เด็ด แต้มเดียวเนาะพี่น้อง 53 ลาวพัฒนาออก 63 ว่าจั่งใด อ.ปอยเปตเจ้า เน้นๆ แข็งๆ เจาะๆ นี่ล่ะเจ๊ตาว่าติ เป็นจั่งใด เน้นแข็งๆ เจาะๆ อ.ปอยเปต เด่น 5 เนาะพี่น้อง ถ้าวิ่ง 5 สายวิ่งสายรูดกะ คันมีไผตามไผได้กะโชคหมานก็ดีใจนำค่ะ ของเพิ่นก็ยังบ่ทันหลุดเด้อ เดินดีอยู่ค่ะ เอฟซี อ.ปอยเปต ผู้ใดตามวิ่งรูดของเพิ่นเนาะ ของเพิ่นก็ยังเดินอยู่ค่ะ สองตัวมาหนึ่งตัวค่ะ กราบขอบบุญขอบคุณ อ.ปอยเปตหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เอามาตามไปแก้มือใหม่มื้อแลงกับ อ.ปอยเปต ไปต่อวันที่ 17 เพิ่นให้มาเด่น 4 ตัวเดียวค่ะ เด่น 4 ตัวเดียว สองตัวสี่หาง 46 49 48 40 ค่ะ เด่น 4 ตัวเดียว เน้นสองตัวสองหาง 49 กับ 48 ค่ะ ไผจะต่อกับ อ.ปอยเปต น้อยๆ แข็งๆ เน้นๆ เอาค่ะพี่น้อง พิจารณาเอา ชอบหางใดจัดของหางนั่นเนาะ ชอบก็จัด ขัดก็ผ่านค่ะ แนวทางใหม่ของ อ.ปอยเปต 2 ทุ่มครึ่งมื้อแลงกับลาวพัฒนาค่ะ กราบขอบบุญขอบคุณ อ.ปอยเปตหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูง คลิปนี้ขอให้พี่น้องโชคดีมื้อแลงกับลาวพัฒนา มื้อนี้ขอให้โชคดี ขอให้มีความสุขค่ะ แล้วก็ขอให้สุขภาพแข็งแรงกันทุกคน เดินทางไปไสขอให้ปลอดภัยค่ะ เดินทางไปขอมีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้สวัสดีค่ะ